हेलो फ्रेंड्स, वेलकम बैक टू अवर चैनल। निजाम कॉलेज इदेक्कड़े हैदराबाद फ्रेंड्स। इप्पुडु निजाम कॉलेज कोई पोजिशन रिक्रूटमेंट नोटिफिकेशन रिलीज फ्रेंड्स। पोस्ट एवरेवर अप्लाई चेसुकोवच्चु एंत अमाउंट पे स्केल प्रोवाइड इकड़े क्लियर चूसेद्दाम फ्रेंड्स। अंतकंटे मुंदु मन चैनल इंका एवरैना सब्सक्राइब चेसुकोपोते सब्सक्राइब चेसुकोनि सपोर्ट अयिते चेयंडि फ्रेंड्स। मेमु पेट्टे प्रति वीडियो वेनुक मा हार्ड वर्क अयिते उंटुंदि फ्रेंड्स। चिन्न लाइक अंड सब्सक्राइब चेसुकोनि चेस्ते मे मरिन्नि वीडियोस अयिते मे मुंदुके తీసుకురాగలుగుతాము। सो फ्रेंड्स, इकड़ते कनपड़ती कदा निजाम कॉलेज में पस्टे प्रोजेक्ट टेक्निकल सपोर्ट टू अच्छे उ फ्रेंड्स। पस्टे सैलरी 31,000 पर् मंथ प्रोवाइड एलिजिबिलिटी वेपी ग्रेजुएट इन लाइफ साइंस बायोलॉजिकल साइंस विथ स्पेशलाइजेशन मेजर इन जुआलजी माइक्रोबायोलॉजी वायरोलॉजी अंड 3 इयर्स वर्क एक्सपीरियंस इतना और ग्रेजुएट तो अच्छे 3 इयर्स एक्सपीरियंस मास्टर्स एक्सपीरियंस अवसर लेकिन मास्टर्स इन एनी लाइफ साइंस स्टूडेंट्स अप्लाई बायोलॉजिकल साइंस स्टूडेंट्स अप्लाई चेसुकोवच्चु। डिजायरेबल एमएससी लाइफ साइंस वाळ्ळु कावालनि चेप्पि क्लियर गा चेप्तुन्नारु। एज लिमिट 30 इयर्स इच्चारु फ्रेंड्स। एज रिलाक्सेशन 5 इयर्स फर् एससी एसटी स्टूडेंट्स, 3 इयर्स फर् ओबीसी स्टूडेंट्स इच्चारु। इंकोक पोस्ट एमुंदी अंटे प्रोजेक्ट टेक्नीशियन 2 अयिते ओक पोस्ट अयिते उंदी फ्रेंड्स। मीकु 17,000 पर् मंथ प्रोवाइड अयिते चेस्तारु। एसेंशियल क्वालिफिकेशन वच्चेसेपटिकि एसएससी अंटे 10th क्लास पास अयिन वाळ्ळु आर इक्विवेलेंट विथ 5 इयर्स फील्ड वर्क एक्सपीरियंस इन एंटमोलॉजी वाइल्ड सर्वे అనేది ఇస్తున్నారు। ఇక్కడ 2 పోస్టులు అయితే ఉన్నాయి। ఎవరైనా ఇంట్రెస్ట్ ఉంటే అప్లై చేసుకోండి। నిజాం కాలేజీ వెబ్‌సైట్ లో ఉంది ఇది ఇన్ఫర్మేషన్। డిజైరబుల్ బిఎస్సి ఇన్ బయాలజికల్ సైన్స్ విత్ జువాలజీ యాస్ వన్ ఆఫ్ ది సబ్జెక్ట్ అనేది ఇస్తున్నారు। ఏ లోకల్ లాంగ్వేజ్ విల్ బి యాడెడ్ ఇన్ ది అడ్వాంటేజ్ ఫర్ దిస్ పొజిషన్ అంటే ఇస్తున్నారు। అంటే తెలుగు లాంగ్వేజ్ కంపల్సరీ అయితే వచ్చేతే ఉండాలి। ఏజ్ లిమిట్ 28 ఇయర్స్ అయితే ఇస్తున్నారు। ఏజ్ రిలాక్సేషన్ 5 ఇయర్స్ ఫర్ ఎస్సీ ఎస్టీ, 3 ఇయర్స్ ఫర్ ఓబీసీ అనేది ఇస్తున్నారు। హౌ టు అప్లై అయితే ఉంది ఫ్రెండ్స్। ఇది నిజాం కాలేజ్ యొక్క వెబ్‌సైట్ నుంచి డౌన్లోడ్ చేసుకోవాలి। అప్లికేషన్ ఫామ్ ని నేను డిస్క్రిప్షన్ బాక్స్ प्रोवाइड फ्रेंड्स, नो प्रॉब्लम। सो निजाम कॉलेज डॉट इन वेबसाइट लेकिन उस्मानी डॉट एसी डॉट इन वेबसाइट एप्लीकेशन फॉर्म डाउनलोड एप्लीकेशन फॉर्म फिल वन सेट ऑफ फोटो कॉपीज ऑफ सर्टिफिकेट, वन लेटेस्ट फोटोग्राफ, ओरिजिनल डॉक्यूमेंट्स फॉर वेरिफिकेशन अनेते इस्तुन्नारु। ए डिटेल्ड एप्लीकेशन प्रियर टू द इंटरव्यू मस्ट रीच लेटेस्ट बाय 15th अगस्त 2022 अनेते इस्तुन्नारु। మీరు ముందు అప్లికేషన్ ఫామ్ ఫ్రెండ్స్ అక్కడ నిజాం కాలేజ్ కు వెళ్లి మీరు అయితే సబ్మిట్ అయితే చేయండి। 15th ఆగస్ట్ లోపల వాళ్ళకైతే రీచ్ అయితే కావాలి। ద క్యాండిడేట్స్ టు మేక్ దేర్ ఓన్ అరేంజ్మెంట్, నో టీఏడీఏ కానీ ఏమి ప్రొవైడ్ అయితే చేయరు। ఇంటర్వ్యూ అనేది ఓన్లీ షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ మాత్రమే పిలుస్తారు। ఫస్ట్ మీరు అప్లికేషన్ ఫామ్ వాళ్ళకి సబ్మిట్ చేస్తారు కదా, దాంట్లో వాళ్ళు స్క్రూటనైజ్ చేసుకుంటారు ఎవరెవరు క్వాలిఫికేషన్స్ కరెక్ట్ గా ఉన్నాయి, ఎవరు సూటబుల్ ఉందో చూసుకొని వాళ్ళని మాత్రమే వాళ్ళు ఇంటర్వ్యూకి అయితే పిలుస్తామనేది చెప్తున్నారు। इंटरव्यूस అనేది ఓన్లీ షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ అనేది ఇస్తున్నారు। ద ఇంటర్వ్యూ విల్ బి హెల్డ్ ఆన్ ద ఎండ్ ఆఫ్ ద ఆగస్ట్ 2022 అనేది ఇస్తున్నారు ఫ్రెండ్స్। సో ఇవన్నీ కూడా టెంపరరీ మీ తీసుకుంటాం అనేది చెప్తున్నారు। ఇక్కడ ఫెల్లోషిప్ విల్ బి టర్మినేటెడ్ 30 డేస్ నోటీస్ బిఫోర్ కంప్లీషన్ అనేది ఇస్తున్నారు ఫ్రెండ్స్। सो फ्रेंड्स, इकड़ते अप्लीकेशन फाम अच्छे उदा डिपार्टमेंट ऑफ बायोटेक्नोलॉजी निजाम कॉलेज हैदराबाद अच्छे अप्लीकेशन फाम अप्लीकेशन फॉर द पोस्ट, नेम ऑफ द एप्लिकेंट, फादर्स नेम, मदर्स नेम, परमानेंट एड्रेस, टेलीफोन नंबर, मोबाइल नंबर, जेंडर, प्लेस ऑफ बर्थ, मैरिटल स्टेटस इवीं मेंशन चाहिए। करंटली एबिलिटी पर्सन आस पे लेकिन नो अटी। सो मे एडुकेशन क्वालिफिकेशन, वर्क एक्सपीरियंस इवीं मेंशन चाहिए फ्रेंड्स। डिक्लेरेशन फाम अच्छे उ प्लेस डेट सिग्नेचर पे मुद्दे दी प्रिंट आउट ఫిల్ చేసి దీంతో పాటు నెసరీ డాక్యుమెంట్స్ అన్ని కూడా అటాచ్ చేసి మీరు నిజాం కాలేజీల వెబ్‌సైట్ లో అయితే అక్కడైతే ఇచ్చేసేయండి ఫ్రెండ్స్। నేను అడ్రస్ కూడా చూపిస్తాను, ఏ అడ్రస్ అయితే ఇచ్చారో ఆ అడ్రస్ కు వెళ్ళైతే ఇవ్వండి ఫ్రెండ్స్। ఆగస్ట్ 15th లోపల అయితే వీళ్ళకైతే రీచ్ అయితే కావాలి। అడ్రస్ ఈ అడ్రస్ కు అయితే మనం వెళ్ళి మీ అప్లికేషన్ ఫామ్ అయితే సబ్మిట్ అయితే చేయాలి। ఇవన్నీ కూడా కాంట్రాక్ట్ బేస్ మీద తీసుకుంటాము। ఐసిఎంఆర్ బే ఫండెడ్ ప్రాజెక్ట్ అయితే క్లియర్ గా అయితే చెప్తున్నారు। ఆ ప్రాజెక్ట్ నేమ్ కూడా ఇక్కడైతే మెన్షన్ అయితే చేశారు। ఎవరైనా ఇంట్రెస్ట్ ఉంటే ఇమిడియట్ గా పోస్ట్ కైతే అప్లై చేసుకోండి। ఆగస్ట్ 15th అనేది లాస్ట్ డేట్, అప్లికేషన్ ఇన్వైటెడ్ టిల్ 15th ఆగస్ట్ అయితే ఇస్తున్నారు ఎలిజిబుల్ క్యాండిడేట్స్ నుంచి। ఇంట్రెస్ట్ ఉన్న స్టూడెంట్స్ ఇమిడియట్ గా అప్లై చేసుకోండి। ఇలాంటి అప్డేట్ ఇన్ఫర్మేషన్ మీకు ఇమిడియట్ గా తెలియాలి అంటే దీప్తి జాబ్ అప్డేట్ ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి। థ్యాంక్ యూ ఫర్ వాచింగ్ దీప్తి జాబ్ అప్డేట్ ఛానల్। నెక్స్ట్ వీడియోలో కలుసుకుందాము। అంటిల్ దెన్ బై బై।